কিতা বেটি? তুমরারে না করলাম আমার চা নাস্তা দিতায় না আমারে? আমি বুঝলাম না, কি জাত ভূত উঠলো তোমার মাথাত? কিতা ভূত উঠলো? খবরদার, খবরদার, কইলাম কুনু মাত মাতবায় না। আব্বা, আমরা তো কুনু দুষ করছি না বা, ইতা কেনে কররা আমরার লগে? তুমি তো কেউ দুষ করছো না, আমি কিতা কেউরে দুষী বানাইছি নি? অয়, অয়, ইতা সবতা তান খাইছলতে। এই বেটা, কামলা ফুয়া, কামলা ফুয়া লাগাল থাকিস, বেশি আগ বাড়িস না। ই রমজান আলী, তুই মাতিস না চাইন। আচ্ছা আব্বা, কইন চাইন, আমরার আতর কিছু আপনে খাইতা না কেনে? আমার দুইও ফুয়ায় গাউত আট্টা আমার উপরে বিচার করাইতা, আর আমার দুইও বউমায় আমারে চা খাওয়াইরা। আমরা ইতা কুনতা বুঝি না আব্বা, তারা যেছা তা করউক্কা। অয় আব্বা, আপনে ইতা কিচ্ছু কইন না যেন, আমরা আপনার সেবা করিয়াউ যাইমু, আপনে চা খাইলাউক্কা। ও ভাই, দেও বেটি, তাইন না খাইলে আমি খাইমু। খাও, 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 এক কাপ কেনে, 10 কাপ খাও, খাইয়া আমার লাগি এক কাপ চা বানাইয়া দেও। আমি পারতাম নায়। পারতায় নায়? এ রমজান আলী, যা চাই রে, আমার লাগি এক কাপ চা বানা চাই। খাড়া রমজান ভাই। আব্বা, আমরা থাকতে রমজান ভাই আর আম্মায় কেনে চা বানাইতা? ও ঠিক কথা তো। পপি, তুই যা চাইন, আব্বার লাগি বালা করি আরেক কাপ চা বানাইয়া লইয়া আয় গিয়া। আচ্ছা। খাড়া বেটি। আসলে তুমরার উপরে আমার কুনু রাগ নাই, যেহেতু সংসার আলাদা অইগেছে, অনেক কিছু মানিয়া নেওয়া লাগে বেটি। তুমি মানিয়া চলো, আমি মানতাম নায়। পারবায়, পারবায়। তারা বিচার দলা করইন না নি, বিচার শেষে সবতাউ সম্ভব অইবো। চাচা রে বা, ইলা রাগ গুছা করিয়া রে বা সংসারটা ভাঙ্গিও না রে বা। বিচার তো আমরা চাই না বাবা। অয়, আমরা যেলা আছি অলা থাকতাম চাই। বুঝাও বেটি, বুঝাও, বালা করি বুঝাও তুমরার হউররে। সম্ভব নায় গো মাই। কটাই মিয়ার সিদ্ধান্ত চূড়ান্ত। ইনো বেশ কম অইতো নায়। আব্বা, ইখান কিন্তু ঠিক অর না। আপনে আমরার হক নষ্ট কররা। সংসারো সবে মিলিয়া মিলিমিশি থাকাটাও কিন্তু একটা হক বা আব্বা। ইনো আর বেশি মাতিয়া লাভ নাই গো ভাবি, বেটার মন ফাত্তর অইগেছে। রমজান, তুই কিন্তু তোর বিপদ ডাকিয়া আনরে। ও বেটিন, তুমরা যাওগি ইন থাকি, গাউর মানষর গেছে বেইজ্জত অইলে এমনেউ ঠিক অইযাইবা। আচ্ছা আব্বা, মনো রাখইন যেন, চা পর্যন্ত খাইলা না। আইও ভাবি। কত করি কইলাম আব্বা, আপনে খানি মুখো তুললা না। তে আর কিতা করমু? আইও রে বইন। আইও। ফুয়ার বইনতে কত সম্মান করতা, রাখলা নি আর কুনতা? এরে হুনো, তুমরা যুদি এখানো খাইতায় চাও, তুমরা তুমরা খাও। আমারে খালি টানিও না, কইলাম, আমারে টানিও না। আমি চাইলাম যারে, ভবে পাইলাম না তারে, সে কোন বাস করে অন্যের ঘরে, সে কোন বাস অন্যের ঘরে। ও ভাই, মেম্বার, ওনা হারা যাই। তানে ওলা করে কটাই চাও। এ গুলাম বাইচ্চা, আমারে কিতা কইছত? এক মেম্বার, জানে তো কর 100 দিন কইছে আমার ও ইজ্জত। চাচা, উবা রো বা। তুমি রে বা সবতার মাঝে ইতা করিও না। ও বা চাচা, আমরা তুমার কাছে রে বা যাইতাম আছিল। কারণ আমরা ময় মুরব্বির মাঝে তো তুমারে একটু বেশি মানি। না, না, যাইতায় তো যাইতায়। ময় মুরব্বির মাঝে আমারে একটু বেশি মানো, একটু বেশি সম্মান করো, এর লাগি তুমাতানর খাতিরে মন্তাজ আলী মেম্বারিত খাড়া অইয়া নিজর ভুলে নায়, তুমাতানর ভুলে ফেল মারলাম। এর বাদেও মন্তাজ আলীরে তুমিতাইন এক মেম্বার। দুয়াই আল্লার, দুয়াই আল্লার, দুয়াই আল্লার, দুয়াই আল্লার, কিতা লাগাইলা এবা, হ্যাঁ? কিতা লাগাইলা বা মেম্বার? আমরার অগু আগে দেখিয়া দেও। বাদে আব্বা যাইবাগি টাউনো। আহা, খাড়াও রে বেটাইন, বুঝছো নি? তুমরারও এক খাইছলত, মাইর করতে সময় তো 1 মিনিট লাগে না। অখন বিচার করি আইলাইতাম আধা মিনিট, তুমাতানর সময় যারগি একবারে। ঘটনা অইছে কত বড় কথা কইছে উঙ্গা বেবাটে। ও বা মন্তাজ চাচা, তারার আবার বিচার কিতা, হি? বিচার তো আইজ অউ দিন থাকি আমরা দুই ভাইয়ে কুচো লইয়া আটিরাম, আমরারটা আগে সমাধান করি দেও। অইছে রে বা ভাইসাব, ফট্টারি তুমার সেত্তারি মিজাজ অখান গরম অইযায়। ও বা মন্তাজ চাচা, ঘটনা অইছে রে বা, অত পেরেশানি অইলাম না অনে। বাবায় নানি আমরারে আলাদা করি দিলাইছইন। ইয়া আল্লাহ, ই কিতা কও বেটা? আগলা করি দিলাইলা নি, বিয়ার অখন অইলো না 6 মাস, এর বাদে, হ্যাঁ? আস্তে মাতো রে বা, মাইনষে তো হুনরা না। বুঝছি, বুঝছি, আর মানষে হুনার বাকি রইলো নি, যেহেতু বাপে দিলাইছইন, তুমার বাপেও বড় গলায় কিবা আস্তা গাঁও রটাইয়া হারছইন না নি বা, তুমার লাখান। এখন তুমারে ধরার মানি রে বা, কারণ তুমি ছাড়া ইখানতা সমাধান কেউ করতে পারতো নায়, কারণ তুমার কথা তো বাবায় হুনইন বা। আচ্ছা, দেখরাম। মন্তাজ চাচা রে, খালি শরম না রে বাবা, বুঝছো নি? রীতিমতে বদনাম অইগেছে। এরে হুনো, মানষে উঠিয়া কইবো, ফুয়াইন্তে বিয়া করিয়াও, বউ ফুয়াগি মাউগো অইয়াও মা বাপর লগ ছাড়িছইন। মা বাপর লগ ছাড়িছইন, কিন্তু মানষে তো আর বুঝের না, এক বাপে আমরারে সাতাইয়া খাইলার, বাপে সাতাইয়া খাইলার, আমরা কিতা অলান আছলাম? মন্তাজ চাচা, আমরা অলান আছলাম? তুমি আমরার আগে সমাধান করি দেও, এর বাদে তুমি কুনবায় যাইতায় যাও রে বাবা, বুঝছো নি? জানে আর জারের না রে বাবা, দুখ কওয়ার মতো মানুষ পাইরাম না, বুঝছো নি? অলান কষ্টর মাঝে আছি। হুনছস নি বেটা? তুই নি উঠিয়া কইলে মানুষ হুনাইও না রে বা চাচা, আস্তে মাতো। ওই দেখ, শামের বাসি বৃন্দাবন, তার এক চাউনটি ওই মহল্লার হকলে জানিলিছইন। ইতা রে বা, তান ভিতর জ্বলিয়া বারর, বুঝছো নি? তো জ্বলিয়া বারর তো, তো বেটা আদব জ্ঞান রাখতে না নি, ওই যা উকাইয়া উকাইয়া মাতের একজন মেম্বারর সামনে, বুঝছো নি? কিতা থাকি কিতা মাতে, তো ঘটনা অইছে কি? এ বেটা, ইলা যাস কিতার লাগি? অব যাও। ওবা, তোমার বিচার বাদে সমাধান করি দিরা, যাওগি। দূর হ বেটা, যাওগি বারইয়া। ইয়াল্লা, যাও রে পুত অকল, আইরাম, 5টা মিনিট সময় দেও চাচারে। এ বেটা, ইলা হুক মারিস না। কিতা করতাম? আমি কিতা করতাম? তুমারে আইজ ওই দিন তনে যে আমরা যে কইরাম দুই ভাই, তুমার কানে দি যায় না? তুমি একলা ভোট দিছো না, মেহাতায় আমারেও দিছইন। ও ভাইসাব, আমরা চাচারে বা আত তুললে কিচ্ছু অইতো নায় রে বা, সমাধান তাইনও করিয়া দিতে অইবো রে বা। আর তুমিও যে জুরে জুরে মাতরায়, ইতা রে বা মাইনষর কানো তুমিও নু দিলাইরায় আগে। শরমর জিনিস, কাণ্ড জ্ঞান রাখিও মাথাত। অউ যে হাউক মারি টাটা ফালাইরে, আবার কইরে মন্তাজ চাচা মারিল্লায়। ঘটনা অইছে, অউ বিচারখানো গেলে আমি 1000টা টেকা পাইলাম অনে, তারা আমারে দিলো অনে। ইনোর বিচারটা অইলো কি বুঝছো নি, মুরগি এগুর ডিম পারে গিয়া আরক জনর উগার তলে। হ্যাঁ? ও চাচা, তুমার মুরগি আর ডিম থইয়া রে বা আমরার অগুতা লইয়া মাতো রে বা, আমরার অগুতা রে বা বড় জটিল রে বা চাচা। ও মন্তাজ চাচা, অউ যে আমার ভাইয়ে যে কইলো জটিল বিষয়, এর মানে কিতা জানো নি? কাটিয়া ঘা অইয়া পচন দেওয়া শুরু অইগেছে, বুঝছো নি? এর ভিতরে যদি সমাধান না করো, বুঝছো নি, তাইলে গন্ধ ছড়াইবো, গন্ধ ছড়াইবো। এর আগে আগে রে বা চাচা, অখানতা সমাধান করি দেও। আমি চাই আমার ভাইরে লইয়া সুখে থাকতাম, মা বাপরে লইয়া থাকতাম, কিন্তু বাপে তো বুঝে না, বুঝছো নি? বাপে না বুঝিয়া তো আমরা দুই ভাইরে আগলা করি দিলাইছইন রে বা চাচা, বুঝছো নি? অখানতা কিলান সমাধান অয়, বুঝছো নি? পাগলামি না করি অখানতা সুন্দর করি একটা সমাধান করিয়া দেও রে বা চাচা। অত সুন্দর মাত মাতছস বেটা, অলা যুদি ঠান্ডা মাথায় মাততে, তে তো আমিও শান্তি করে ই জিনিসটা বুঝলাম অনে। ই যে আ মামাইয়া ডাক দেস, বুঝছস নি? ই ডাকে তো মোরও মগজগো ছানি যায়, কারণ আমারও রাগ বেশি, 400 ওয়াটর মিটার ইকটা হকলে জানে। ঘটনা অইছে, যেহেতু তুই শান্তি ভরে আমারে কইছস, আমিও ঠান্ডা ভরে কটাই ভাইর লগে জিনিসটা বুঝমু নে। আর মা বাপর লগে বিচারো বওয়া, ইকটা একটা বেয়াদবি না নি বা রুবেল, কিতা কও? পারছি না রে বা, বউত বুঝাইছি, আমরা দুইও ভাইয়ে বুঝাইছি, আমার বউ, ভাইর বউ সবরে লইয়া বুঝাইছি। অপারগ, অপারগ অইয়া অখন চাইরাম বিচার টাঙ্গাইতাম। আচ্ছা, ঠিক আছে, তুমরা, আমি কটাই ভাইর লগে মিশমু নে, আর তুমরা ই জিনিসটারে বুঝছো নি, চেয়ারম্যানরে অউ মুহূর্তে অবগত করো গিয়া। কিতা কইলে বাবা, হুনো, তুমি অইলা গি এক মেম্বার, আমরা তুমি তা, ইয়াল্লা গো, ইয়াল্লা, চাচা, বাড়ি যাও, বাড়ি যাও। আবার কিতা কইছো? পেটর সমস্যা। তুমরার কুনু মাত আমি মানতাম না। উবা রে বা, ও ভাইসাব, তুমি সবতার মাঝে বেড়া লাগাও রে বা। আমার চাচার যখন ই জিনিস শুনিলে মিটার গরম অই যায়, তুমি কেন না? শুনা জানো রে বা, তুমি বাদ দিলাও, তুমি রে বা, চাচা, অখানতা দেখ। কেনে কইছি তুমারে, আমি কই, তুমি অইলে আমরার ঘরর মানুষ, নিজর মানুষ, বুঝছো নি? অখন চেয়ারম্যানে হুনে, বুঝছো নি? তাইলে আস্তা গাঁও ছিতরি দিবো। বন্ধ কর তুই। আমি দেখমু নে রে বা, তুমি গিয়া চেয়ারম্যানরে অবগত করো, যাইরাম গি। ও চাচা, দেখিও রে বা চাচা। আচ্ছা। তুমি রে বা ভাইসাব, আস্তা একটা উফতা। ভাই, চিল্লাইস না। যা রে মন্তাজ, খালি কি বিপদো পড়ি গেছে নে, তোর মতো বেটাইন্তরে বাড়ি। বিপদ উদ্ধার অইতে। কইছে ভাই, তুই আই যা। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। ভালা নি বা, ফেইল মেম্বার মন্তাজ আলী? ও বা, তুমি আমারে ফেইল মেম্বার ডাকা কবিরা গুনা অইবো। ই কিতা কইবে? ই কুন কিতাব থাকি দলিল দিলে? তুমরা আমারে ফাম দিয়া খাড়া করাইছো, কাম দিছো না, আর অখন ফেইল মেম্বার করিয়া আমার ইগত ধরাইরায়। অউ কথাখান কিলা কইলে রে মন্তাজ আলী? হসপিটাল থাকি 25 টেকা রিক্সা ভাড়া দিয়া আইয়া তোরে ভোটটা দিছি। ফেইল তো করলে বেটা তোর বাতে সারতায়। আচ্ছা, ইতা বাদ দেও, অখন খবর এখান আইয়া কানো ঢুকছে, ইখান কিতা হাছা নি? কুন খানোর কথা কইরে বুঝলাম না। ও বা, ফুয়াইন্তরে বুলে আগলা করি দিলাইছো। ও, ই কথা কিতা সারা গাঁও তুলি গেছে না কিতা? ফুয়াইন্তে দুষ করলে তুমি বিচার করো বা, আর অতার লাগি বেমুনাসিবর লাখান আগলা করি দিলাইতায় নি? কেউ তো দুষ করছে না রে মন্তাজ আলী। তে আর আগলা করি দিলায় কেনে ফুয়াইন্তরে? ইতা শখে। তে অখন খস বার করবা নে ফুয়াইন্তে বিচার দলা কররাও? ইখান তো জানিবে, কইরাম কারে কারে কইছে। আর তুই আছস না কিতা বিচারির লিস্টো? বিচারর লিস্ট বড় কথা নায় ভাইসাব, বেইজ্জত যে অইবায় আস্তা গাঁওর মানষর গেছে, ইখান কিতা টের পাইরায় নি? হুন মন্তাজ আলী, ইজ্জতির ইজ্জত অত সকাল যায় না, যদি খানদানি ইজ্জত অইয়া থাকে। অত যাওয়ার কুন সময় আইছে, যে হালত লাগাইছো। আচ্ছা, যাইবার সময় যাইব না, সমস্যা না। অখন তুই যাইতে কই? না যাই চাচা কেনে? ইতা তুমারে কইতাম কেনে? আচ্ছা, ও হিবায়, হিবায় আর যাস নি? কুন বায়? ওইরাম বেটা, আশায় আশায় করলো যে জন নৈরাশা, তাই অইলো আমজদর বউর বাতেশা। পরর কথা না ভাবিয়া নিজর চিন্তা করো, বিচারো বইয়া কইতায় কিতা, অউ টেনশনে মরো, যাইয়ার গি। যা, যা, এই, ইতা উত্তর কটাই মিয়ার গেছে রেডি আছে রে। হ্যালো। আচ্ছা, আচ্ছা। তুই আইস ভাই। আইলে বইয়া মাতমুনে দিবি। ঠিক আছে? ব্যবস্থা করা যাবে। এরে গো, তুমি চেয়ারম্যান অইলা অখন কিতা গাছর গুটই গেলায় না কিতা? আচ্ছা রে ভাই, রাখ। তোলে পরে মাতরাম। আচ্ছা, কিতা অইলো তোমার? আখতাই এইভাবে মাত লাগাইলে? মাততাম না তে কিতা করতাম? তুমারে কইছি না নি, আমার আব্বার নামে বয়স্ক ভাতা তুলিয়া দিতায়, দিলায় না? ই কিতা কও? তান তো আবার 60 বছর পারাইছে না, তাইলে বয়স্ক ভাতা দিমু কিলা? হে? তো কিতা অইছে? কলম দি টান মারি নিয়া বয়সটা বাড়াইয়া দেওয়া যায় না নি? ই কিতা কও গো, তাইন কিতা গরিব নি? আমি কিতা তানরে সাহায্য করতে কম করলাম নি? তানরে ভাতা দি কিতা করতায়? এ, বয়স টান মারি 5 বছর বাড়াই দেও না কেনে, তেউ তো অয়। ইয়াল্লা, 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 রুবেল গেলে কই রে, দেখলে দি, আমরা আইলে আমরার এক বিচার লইয়া, ইনো দেখি আইয়া চেয়ারম্যানর বাড়িত মাইর চলে। না বেটা, মাইর নায়। তুমরা কিতার লাগি? এক সাইডে মনাই, আমি কইছলাম না নি তোর নানার বয়স্ক ভাতার নামটা তুলিয়া দিতা, ইতা তাইন কানোউ লইন না। ও ভাইসাব, ই কুনানো আইলাম বা? আচ্ছা, আচ্ছা, উবা, উবা, উবা। ও চেয়ারম্যান সাব, ইটা অরিজিনাল চেয়ারম্যান সাবর বাড়িত আইলাম, ইনো অন্য কুনু জাগাত আইলাম, আমি তো চিন্তা করি কইরাম না। আচ্ছা চেয়ারম্যান সাব, আপনার বউয়ে কুন সময় তনে চিল্লাইরা, আপনার হউরর বুলে বয়স্ক ভাতার নাম খান্তা তুলতা, হি? তাইলে আপনে অত সময় জিন্দা কেনে? আপনে মরি গেলা না কেনে? মরিয়া মুর্দা অই গেলা না কেনে? কিতা গো, ও বাতেশা, বেইজ্জত কইরা শান্তি অইছো নি? ও চাচি, বাদ দিলাও ইতা। উবা বেটা, ও মনাই, তোরে বেটা কইরাম বিষয়টা আমরারে দেখিয়া দিতে, তুই দেখি আর উল্টা ফিং মারস। আল্লাহ মাবুদ, ফিং নায়, ফিং নায় রে গো, গো হুনো। আচ্ছা যাও, তুমার বাপর বয়স্ক ভাতাত, বুঝছো নি? 5 বছর বাড়াইয়া দিমুনে, এখন তুমি তাইন ঘরো যাও। চেয়ারম্যান সাবর লগে আমার থুড়া মাত আছে। এরে, যেখান কইছি ওখান মাথাত রাখিও, বুঝছো নি? ওরাই, তুমরা কিতার লাগি আইছো জানি না। যাও, ঘরো বইয়া মাতমুনে, হুনমুনে তুমরার কথা। না রে বা চাচা, ঘরো যাইবার দরকার নাই। যাই হোক, আপনার ইটা তো ভাইয়ে সমাধানর এক লাইন করিয়া দিলাইছইন। অখন রে বা চাচা, আমরার কথাখান হুনো তুমি মন দিয়া। আচ্ছা, ঘরো যাইতায় না রেবলা, তে কও কিতা, হুনিলিমুনে অনো। চাচা, কইতাম কিতা আর, বউত দুঃখর বিষয়। মাত্র 6টা মাস অইছে বাবায় আমরা দুই ভাইরে বিয়া করাইয়া দিছইন। গতকাইল সকালে নু বাবায় আমরারে আগলা করি দিলাইছইন, বুঝছো নি? ডেগু ঘড়াইয়া দিলাইছইন, কইরা তুমরা দুই ভাই অখন আগলা খাও। অখন ইতা গিয়া কারে কইতাম রে বা চাচা, গাঁওর মানষে যুদি হুনে, তাইলে তো শরম। উঠিয়া কইবো, দুই ভাইয়ে বিয়া করিয়াও মাউগা অইগেছে, অখন মা বাপ ফালাই দিছে। ইতা কিতা কও বেটাইন? কটাই ভাই তো ইজাত মানুষ নায় রে। আমরারও তো রে বা চাচা ইতা বিশ্বাস অর না। জানো নি রে বা চাচা, আমরা দুইও ভাইর খানি ঘুম সবতা হারাম আইজ 2টা দিন থাকি। আচ্ছা যাও, তুমরা চিন্তা করিও না। আমি কটাই ভাইরে আনাইয়া, নাইলে আমি তান গেছে গিয়া, তানর লগে মাতিয়া, ইটা একটা সমাধান করিয়া দিলাম। চাচারে বা যত দ্রুত পারো, বুঝছো নি, অখানতা একটা সমাধান করিয়া দেও, বুঝছো নি বা? নাইলে গাঁও দেশো আটতাম পাররাম না বা, মুখ দেখাইতাম পাররাম না, মানষে উঠিয়া কইরা বিয়া করিয়াও মা বাপ ফালাইছি, কিন্তু আমরা তো মা বাপ ফালাইছি না বা। শরমর কথা, মা বাপে আমরারে ফালাই দিরা, বুঝছো নি? তা কারে কইতাম বা, শরম বুঝো না নি, বুঝো না নি তুমি? আর রে বা চাচা, আপনারে আরোখান অনুরোধ কররাম, ভাইসাবরে অখানতা বুঝাইয়া দেও। ভাইসাবে তো আখতা ধরি প্রেশার খাইয়া, তান মাথা উতা গেছেগি, যেনো যাইন অত মোটা গলা করিয়া মাতইন রে বা। অউ মন্তাজ চাচার লগেও সেইম অবস্থায় মাতিছইন। না, না, চাচা, ইখান বুঝতায় না তুমি, আমার রাগ উঠি যায়, রাগ উঠি গেলে কইলে। আচ্ছা, আচ্ছা, হুনো, তুমরারে এটা কইরাম, তুমরা আর ইটা মাতিও না, চিন্তা করিও না, তানরে লইয়া বইয়া আমি একটা শেষ দিমু। আচ্ছা, যাও। যাই গি চাচা, আসসালামু আলাইকুম। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম। ভাই, ও ভাই, কই গো? ভাই, ও ভাই। মতই, তুই আইছত নি? আইছি। ঘটনা কিতা আমারে কও চাই? বিলাই বাড়লো উঠি গেছে। অইছে রে বা, তুই মুখখান বন্ধ কর। তুই জানোস নি, তোর দুলাভাই আমার দুয়ো ফুয়ারে আগলা করি দিলাইছইন। নিশ্চয় গো বুয়াই, তুমার বুয়াইন খারাপ। মামা, কিতা বুঝলায়? আর আমরা দুয়ো বউরে তুমি হুট করি খারাপ কইলিলায়? তুমি মামা হউরবা, সুন্দর করি মাতো। ও বেটিন, তুমরা মাতিও না, আমি মাতরাম। ও মতই, তুই জানোস নি, আমার দুয়ো ফুয়ার বউ খুব ভালা রে ভাই। তে তো তুমি বাদ, তুমি দুলাভাইরে কুচাল্লা দিয়া মাথা খাইছো। ঠিক কইছো মতই মামা, সব দোষ তান। এ দূর যা, মুখ বন্ধ কর। এ মতই, তুই কিলাখান বুঝলে তোর দুলাভাইরে আমি চাল্লা দিছি করি? দিতায় তো পারো গো মাই, একলা একলা বালা বুরা খানি খাইবার লাগি। ঠিক কইছো ভাবি, আমরা আওয়ায় কিবা আম্মার অসুবিধা অর। ও বেটি, ইতা কিতা মাতরায় তুমরা? বুঝছো না নি গো, ও চাচির উপরে পড়ি গেছে। কিতা বে? ও আরক বিচারি আইছে নি মুতিয়া চুরা? দুলাভাই, আমি মুতিয়া চুরা নায়, দূরবীন মতই। ও আচ্ছা, দূরবীন সাব। আচ্ছা, ইখানো কুনু কামে আইছো নি না আঙ্গুল বেচাত? ইতা কিতা মাতো? আমি তারে আনাইছি খবর দিয়া। সাদর কামলা বা কটাই চাচা। ও আচ্ছা, আচ্ছা। আচ্ছা, ভালা করছো আনাইছো। তো দূরবীন সাবরে চা নাস্তা দেও। তুমার বাড়িত চা নাস্তা খাওয়াত আইছি না বা দুলাভাই। বুঝছি, চা নাস্তা নায়, ভাতও খাইবে নে। ও বা রমজান, তারে আগে চা নাস্তা দেও। দুলাভাই, খাড়াউক্কা, খাড়াউক্কা, খাড়াউক্কা। কিতা অইছে? কুনতা খাইছে না? বাঘ নাই কিন্তু রে, আগলা করি দিছো নে। ও আল্লাহ রে, আচ্ছা, ইতা বিচারর দিন হুনবে নে। আব্বা, আপনেও দেখি আপনার ফুয়াইন্তর লাখান খালি বিচার বিচার কররা, বুঝলাম না। করমু না নি, তারা গাঁও আটিয়া বিচার দলা করে, বাপর লগে তারা বিচার করতো। এর লাগি তো দায়ী আপনে আব্বা। ঠিক কইছো বেটি, আমি দায়ী, এর লাগি তো বিচারর অপেক্ষা কররাম। বেইজ্জত অইবা রে বাবা, চিন্তা করিও না। ফুয়াইন্তর লগে বিচার না করলে অয় না নি? হুনো দুলাভাই, আমরা ইখানো বইয়া সমস্যাটার সমাধান করি আমি নিজে দিলাই না। ইনো তুমি কিতা সমাধান করতায় বা হাল্লা? আমি ডেক বাসন সবতা সমান ভাগে ভাগ করিয়া লিছি। ইখান নায় বা, আবার সবে সংসারটারে মিলেমিশে চালাও না। এই মতই, তুই ভুলি যাইস না, তোর জন্ম আমি দেখছি। মুরব্বিয়ানা কুনানো দেখাস। ও কটাই চাচা, বেটা পাকনা মুরব্বি বা। আব্বা, ইনো ছোট বড় বিষয় না বা, উচিত কথা ছোটয় কইলেও মানা লাগে। তুমি আমারে জ্ঞান দিয়া যাইও না বেটি, যা করার আমি বুঝিয়াউ করছি। আচ্ছা, তুমি আমার সাথে বাদ দেও। আমি ভাত রানছি না। হ্যাঁ? কেনে রানছো না? আমি কিতা বাজার করছি না নি? কিতা রে রমজান আলী? ইতা সবতা চাচিয়ে জানইন বা। আমি দিলাইছি দুয়োগরে বাটিয়া, তারা আমারে খাওয়াইবো। মতই, তোর বইনরে কইয়া যা, আমার কথা মতো না চললে কিন্তু ও বুড়া কালো মানষে আসবা। আসবো মানে? দুলাভাই, আপনে কিতা কইতা চাইরা? বুঝছো না নি? বুড়া কালো তুমার বইনরে তালাক দেওয়া লাগবো। অউ কথা কইয়া গেলাম, হরো, হরো আমার সামনে থাকি। হুনলায় নি বেটি, তুমরার হউরর মাত। আম্মা, তুমি আব্বার কথা মতো চলো রে গো। এসে কুন সময় তাইন কুনখান ঘটাইলিবা? ও ভাবি, ইতা মাতিয়া লাভ নাই। তার মাথাত ভূত উঠছে। ওই, বই যাওগি। কুনতা রাইন্দা দেও, বুড়া চলি গেছইন। আমি দুজখো থাকরা নায় গো মাই, আমি যাইরাম গি। কুনু সমাধান অইলে আমারে খবর দিও, আইমুনে। ও রমজান, রমজান! দেখলায় নি বেটি, গেল গিয়া। আচ্ছা রে গো মাই, গেছে গি, রাগর মাথায় গেছে, আইবো নে। তুমি ঘরো আও, তুমি আগে যাও ঘরো। ওই, আটো, অবস্থা। আটো। ওই গো মাই, যাও, যাও, যাও। সব তুমি যাও, আমারে ভয় লাগা। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কিতা বা এক মেম্বার? ইয়ে রে আমজাদ মিয়া। চেয়ারম্যান কও, চেয়ারম্যান। আচ্ছা, ওই আমজাদ মিয়া চেয়ারম্যান। অউ যে তুমি আমার নানি ইজ্জত ধরিয়া মাতরায়, ঘটনা অইছে তুমার বউ বাতেশায় যুদি ভুটটা দিলাইতো মন্তাজ আলী পাশ করিল্লা অনে। আর কেউ এক মেম্বার কইয়া ডাকা লাগলো না, না, ইজ্জত ধরিয়া মাতরায় রে বা চেয়ারম্যান, বুঝছো নি? এক ভুটর কারণে মন্তাজ আলী ফেল করছইন। ই কিতা কও বা মন্তাজ ভাই? আমার বউ তো তুমারেই ভোট দিছে। দিছে না, দিছে না, দিছে না, চেয়ারম্যান, ইখান কইন না জানু। তাই আমারে কইছে আস্তা জীবনও আমার বিপক্ষে থাকবো। ওবা মন্তাজ চাচা, কিতা মাতো বা ইতা? এই, তুই মাতিস না। ওবা মন্তাজ ভাই, বাতেশা তো তুমার ভাইর বউ, তাই একটু সুন্দর করি মাতিও। অখন সুন্দর করি মাততাম, ডাকাতিটা তো তুমিউ করলায়, তাইর বাবা তাইরে পয়সার লুভো ফালাইয়া। আচ্ছা রে বা, ইতা মাতিও না, কই যাইতায় যাওগি। আসসালামু আলাইকুম। ইয়া আল্লাহ, চেয়ারম্যান সাব, সব দেখি এখানো। ওয়ালাইকুম সালাম। মতই, তুই কিতা ইখানো? মনে মনে আপনারে তুকাইয়ার, অউ যেন কটাই ভাইসাব, মানে আমার বইনর জামাই, তাইনর ফুয়াইন্তর ব্যাপারে কিছু মাত আছিল, অউ মাততাম করি। কিতা অইতো মাতিয়া, কটাই ভাইরে কত বুঝানি বুঝাইলাম, কত লাখান কইলাম যে ফুয়াইন্তর উপরে ইলা বেবিচার করিও না, তুমি মুরব্বি, শান্তিতে মাতো। ও সোনা মাই গো, হে বেটা যে মাত মাতে। অয়, অয়, ই ব্যাপারে আমার গেছেও বিচার আইছে। একটা বৈঠক বওয়ানি দরকার। কটাই মারে বালা করি বেইজ্জত করানি উচিত। চেয়ারম্যান সাব, বড় আখলর একটা মাত মাতছইন। ইটা তো আমিও চাইরাম, আপনে একটা ডেট দিতা আর ফয়সালা তাই অউ কটাই মারে এক চুপ দেওয়া অইতো, আমিও রাজি। তাইন তো আগলা করি দিলাইছইন, ঠিক আছে, কিন্তু যে সয় সম্পত্তি আছে কিন্তু আলাদা করি দিতা, ইটা তো খাইয়া বাইচ্চা চলতা নায়, একটা ব্যবস্থা করি দিতা নায়, তাইন নিয়ম তো ইটা। ওবা চেয়ারম্যান সাব, বিচারর একটা ডেট দিলাউক্কা। ওই মন্তাজ ভাই, এক কাম করো, কাইল আসর বাদে বিচার। ওই একটা ডেট আমার গেছে আছে। আচ্ছা চেয়ারম্যান সাব, তে আর ঠিক আছে। ও চেয়ারম্যান সাব, ইলেকশনর আর কয়দিন বাকি? আল্লাহ মাবুদ, মাত্র 8 মাস গেছে বা। হায় রে হায়, আর পারতাম না মনে হয়। আচ্ছা চেয়ারম্যান সাব, তে আর যাউক্কা গি। আচ্ছা, তে যাই। এই। সালাম। এরে, কপাল। ইলেকশনো হারাইয়া কিতা বা, তুমি কুফা, কুফা। না, না, কুফা নায় রে বা, মাত্র দুই তিনটা ভোটে ফেল করছি। ঘটনা অইছে 1 মাস, 8 মাস, ইয়া মালিকে বো 4 বছর। আরে ভাই, তুমার ইতা কুন্তা অইতো না, মরচা গুড়ার চা খাওয়াইবা নি বাড়িত নিয়া। সেলাইন টানতো নায় আর তো। আসসালামু আলাইকুম করে। ওয়ালাইকুম আসসালাম। বালা নি বেটা তুমরা? বালা আছি বা, কই যাইতায়? না, এমনেউ বার অইছি। তো কিতা খবর বেটা? তুমার বাপর খবর বালা নি? আব্বা বালা আছইন। তুমার ফুলাইন্তে বিচার দলা করতাছে বা। ওই করউক, তারার মতো করি তারা আটউক। আমি ইতা কেয়ার করি না বেটাইন। ও বা, ফুয়াগুন্তরে এতিমখানা তাই আনছো নি বা? দূর বেটা, ইতা কিতা থাকি কিতা মাতরে? তে এই ব্যবহার কররা কেনে বা? আমি কেনে কররাম ইখান আমি বুঝমু। যেদিন বাপ অইবা তো তুমি তান বুঝা যাও, ওই যে যাও। ও পপি। জি। আম্মা আব্বা ঘুমাই গেছইন নি? না, এখনো ঘুমাইছইন না, খাওয়া দাওয়া করি মাত্র রুমো গেছইন। তরকারি যে নিয়া দিছলা, খাইছলা? ও, খাইছি। এরে, একটা জিনিস বুঝলাম না। চা দেও, বিস্কুট বাস্কুট বা তরকারি তরকারি সবতা খাইনো, আবার আমরারে আলাদা করি দিলাইলা। জিনিসটা আমি বুঝতাম পারলাম না কিচ্ছু। বুঝো না নি, ইতা বুড়া কালো একটু পাগলামি। এরে হুনো, বড় ভাবি আমারে একটা কথা কইছইন, কইতাম নি? হ্যাঁ? তো কইতায় না নি? অনো, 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 অনো আইয়া বও। কিতা কইছইন ভাবিয়ে? বড় ভাবিয়ে কইছইন, যখন দেখবাসও আলগা করি দিলাইছইন, তে আর সম্পত্তিও আলাদা করি দিলাউক্কা। অউ মাতখানতা তুলতায়। ও, ইখান তো আমার মাথাত আইছে না। ভাইসাবে তো আমার লগে তো মাততা পারইন, কুন্তা মাতছইন না। কইছইন কিন্তু হাছা কথাউ। ভাইসাবে কইছইন না, ভাবিয়ে তো কইছইন। ও তো ভাবিয়ে কইছইন যে হাছা কথাউ, কিন্তু ভাবিয়ে কইলে তো ভাইয়ে তো জানইন না নি। জানইন। আমারে তো ভাইয়ে বিষয়ে কিচ্ছু মাতছইন না। সবতা যখন আলগা করি দিলা, সম্পদও আলাদা করি দিলাউক্কা। বেশি ইতা লইয়া ঝামেলা অইবো। তুমি ঠিকউ কইছো, কিন্তু একটা জিনিস চিন্তা কররাম, আব্বায় নি কষ্ট পাইলাইন। আর কষ্ট পাইয়া কিতা অইতো? তাইন আমরারে আলাদা করি দিলাইছইন। কাইল সকালে অখান ভাইসাবরে লইয়া তান লগে মাতমু। মাততায় বালা কথা, কিন্তু একখান কথা মনো রাখিও, আমরা দুইও বউরে তুমি তো ইতা ঝামেলাত টানিও না। আহা, তুমি গেলায় গি দুইও বউর মাঝে, একটা ফ্যামিলির মাঝে যা ঝামেলা লাগে বউয়াইন বউয়াইনতে, যদি ইলা কুনু কিছু, তে আমরার ভাবিও তো আমরার মার লাখান। যদি বুঝতাম ভাবি থাকি কুনু সমস্যা অইছে বা তুমার থাকি কুনু সমস্যা অইছে, অউ ক্ষেত্রে আব্বায় আমরারে আলাদা করি দিলাইছইন। ইলাও তো কিচ্ছু না, আখতা ধরি কথা নাই, বার্তা নাই, দিলাইলা আলাদা করি। আচ্ছা যাও, কাইল সকালে যেতা অইবো। হুতো অখন, আমার কাম আছে সকালে। হুতো গি। কিতা অইছে তুমার? মন খারাপ করি বই থাকছো, হুততায় উঠতায় নায় নি? মনো যদি শান্তি না থাকে, তাইলে হুতিয়া কিতা ঘুম লাগে নি, কও চাই? মন খারাপ কইরা আর কিতা করতায়? দেখো না আম্মা আব্বারে বুঝাইয়া, যে কুনু জিনিস সুন্দর করি মাতিয়া একটা সমাধান অই যায় না। আমার মাথায় কুন্তা কাম করে না রে গো তুলনা বাবা। আচ্ছা রে হুনো, আম্মা আব্বা ভাত খাইছলা নি? তুমি ভাত খাইছো নি? অয় আম্মা আব্বায় খাইছইন, আমিও খাইছি চাইরটা। আচ্ছা, অখন করতায় কিতা কও চাইন? কত সুন্দর আমরা মিলেমিশে আছলাম, দিলা আব্বা সবতা নষ্ট করিয়া। কিতা করতাম, বেটা যে একটা তাল লাগাইলা, হ্যাঁ? কিচ্ছু বার মাতলেও বেটা রাগ করো। আচ্ছা হুনো, রুবেলে বাজার উজার করছে নি? তারা ভাত খাইছে নি? ও ছোট ভাই বাজার করছে দেখছি, পপিয়ে রানছেও, তারা খাইছেও। ইস, কিতা কইতাম কও চাইন, ভাইয়ে ভাইয়ে আব্বা একটা দূরত্ব তৈরি করি দিলা। আচ্ছা রে হুনো, তুমি কও চাইন আমি কিতা করতাম? আমি তো অইলাম কি সংসারর বড় ফুয়া, আমার মাথায় কুন্তা কাম করে না, না পাররাম কেউরে কইতাম, না পাররাম নিজে সইতাম। আমার মনে অয় কিতা জানো নি, আব্বা যখন ঘর লাগাই দিছইন তুমাতানর, তে আর সয় সম্পদ যা আছে, তানরে কইতা বাটিয়া দিলাইতা। অয়, ভালা একটা কথা মনো করছো। ই বিষয় লইয়া কালকে সকালেউ মাত। যেহেতু আমরারে আগলা করি দিলাইছো, তাইলে আমরা যা সয় সম্পত্তি আছে দুই ভাইরে ভাগ করি দিলাম। সম্পত্তি রাখিলতায় তুমার বগলর তলে আর খালি ডেগ আতরাইয়া দিতায়, ইটা কুন ধরনর কথা? আচ্ছা যাও, অখন ঠান্ডা অও, অখন আর মাথা গরম করিও না। কিতা করতায় মাথা গরম করিয়া? আইও অখন হুতি থাকো, আইয়া সকালে দেখা যাইবো নে কিতা অয় না অয়। উঠো চাই। মনো যদি শান্তি না থাকে, তাইলে হুতলে কিতা ঘুম লাগে নি? আও, ঘুম লাগবো। আটো, আটো। কপালটা নসিব খারাপ। এরে, তুমার আল্লার দোয়াই, মনখান একটু নরম করো না কেনে? খবরদার কইলাম, ইতা কুনু মাত মাতবায় না আমার সামনে। যেখান কই অখান হুনো। কিতা বেটা? তোমরা কিতা বিচারর ডেট পাইছো নি? ও আব্বা, আপনে কিন্তু কামটা ঠিক কররা না। কুনটা বেটা? ওবা, আবার কুনটা কইরা নি? তুমার ইনসাফ খান্তা কুন মুনাসিবর সাঙ্গত অইয়া রে বা আমরারে আগলা করি দিলাই? কাইলকু রাইত ভাত হামাইছে না মুখেদি। কুনুদিন খাইছইন নি ফুয়াইন্তে আমরারে থইয়া? অভ্যাস তো করা লাগবো, যেহেতু আগলা অইগেছইন। অইগেছইন কইন না আব্বা, আপনে আমরারে আগলা করি দিছইন। ও আব্বা, কেনে ইলাখান আমরারে দূরে হরাইয়া দিরা? তান মনে হয় কুনু আদাওতি আছিল আমরার উপরে, অউ অখন মিটাইরা। তুমরার ভালার লাগি, আমি বাপ, বাপ অইয়া তো তুমরার বাদ চাইতাম পারি না। ইখান যুদি চাও রে বা, তাইলে কেনে কইলে আমরা আগলা খাইতাম, হি? আমরা আগলা অওয়ার মতো ফুয়াইন নি বা, আমরা কটাই মিয়ার ফুয়াইন। অয়, সারা জীবন আমরা একলগে থাকতাম, সব মিলিয়া মিশিয়া, তুমি রে ভাই বেড়াটা লাগাইছো। বাদ নায় বেটা, আইজ হয়তো তুমাতান বাদ লাগে, কিন্তু পরবর্তীতে বুঝবায় বাবায় কুনু ভুল করছি না। ভুল করছো না তো কিতা? তুমি সারাটা জীবন গাড় তেরামি করিয়া গেলায়। না, না ভাই, দুলাভাই যেটা করছইন একবারে একুরেট করছইন। গুড, বুঝার লাগি তুমারে ধন্যবাদ। মামা, ইতা কিতা মাতো বা? মাতবা নি, গাঞ্জা দুই ফুতলার মনো দাম কুনবায় পাইলছইন, ওবা। তুমি ভালা মন্দ কিতা বুঝবা বা? তুমি তো নিজর যত্ন তুমি নিজেও নিতায় পারো না, হে? কিতা? এই মনাই, তুই ভুলি যাইস না, হে তোর মামা, সুন্দর করি মাত। দুলাভাই, হে আমারে যেছাতা কইলা কুনু সমস্যা নাই। তুমি অখন কও, তারা যে বাদ বাকি ইতা সবতা কুনদিন বাট্টা ছিড়া দিরায়? বাদ বাকি মানে? তুই কিতা কইতে চাইরে? আমি তো তারারে সবতা বাটিয়া লইছি। দিছো না, দিছো না। খালি ডেগ বাসন অতা বাটপা টুকরা করি দিছো। তারার সয় সম্পত্তি কুনদিন বাট্টা দিবায়, দুলাভাই কইলা চাই অখানতা। এ রুবেল, আমরার মনর কথা ই বেটায় জানলো কিলা? ভালা করছে, কইলিছে কইলাও। মতই, তুই ইতা কিতা কইরে? জাগা সম্পদ আমরা বাঁচিয়া থাকতে ভাগ অইতো নায়। তারা কিতা করি খাইতো তে দুলাভাই, কউক্কা চাই আপনে? জাগা সম্পত্তি আপনে বাট্টা দিলাইলে, তারা জাগা সম্পত্তি কাম কাজ করি খাইলো। ও আচ্ছা, কিতা বেটা? তুমরা কিতা মতইরে দি কওয়াইছো না কিতা? আমরা কওয়াইছি না বা, কিন্তু মামার কথাত আমরার মত আছে। কিতা রে রুবেল? অয় ভাইসাব, আমারও মত আছে। আমার মত নাই, অউ কইলাম। এ রে, কই যাও আর অইয়া? দেখলায়নি, দেখলায়নি, তার বুলে মত নাই, বেটারি গেলাগি, হে? ইলা মাতলে তো অইতো না, বিচার বওয়াইয়া একটা সমাধান যাইতে অইবো। অয় ভাইসাব, যেটা করার একটু তাড়াতাড়ি করতে অইবো। অয়, দিলে তো তাইন সবতা ভাগ করি দিতা, একটু শক্ত অইবো। ওয়া, মন্তাজ তো অনো খাড়াও চাই। বিচারো কইয়া তুমি গেলায় না দেখি। বিচারো কইয়া গেলাম না দেখি, কিলা যাইতাম জানো না নি? দেখলায় না নি, পথর মাঝে এদিন এক বলায় পাইলো, পাইয়া কুরো করি লইয়া গেছে গি আমারে তার বিচারো। তুমি বিচারো গেলায় না রে বা, বেটায় মুরগিটা বাড়ি মারি মারিলিছে। না, হি মুরগি মারিলাক, সমস্যা নাই, এক কাম করিও, খালেদি মুরগি ফালাই দিও। ঘটনা যেখান ঘটনা, মুরগিয়ে কেনে ডিম গিয়া হউ ঘরো পারতো, আরক ঘরো গার তলে, অখান তো দেখার বিষয়, ইখান দেখমু নে, সমস্যা নাই। ও বা, মুরগিও তো মারিলিলো, ডিম পাইতাম কই? ও, মুরগি মারিলিছে নি? ওই দেখো, ইখান তো আমি খেয়ালও করছি না। এক কাম করিও, তুমরা গিয়া কইও মন্তাজ আলীয়ে বিচারর ফাইন দিছইন, 2000 টেকা দিতা, 1000 টেকা থইও তুমার পকেটো, আর বিকালে 1000 টেকা আমার বাড়িত পাঠাইও, বাদ বাকি আমি দেখিয়া দিরাম। তুমি তো রে বাবা অতাও চিনলায়। হ্যাঁ, এ কিতা কস রে? ও বা, ইতা বুঝি না। তুমি ডেট একটা দেও, মুরগি মারার বিচার অইতো। না, ইটা বুঝছি, মুরগি যে একটা মারছে, ইগুর দাম কত অইবো? একটা আইডিয়া দে চাইন আমারে। ও বা, একটা মুরগিয়ে ডিম পাড়ে তিন আলি। ও বা, তিন আলি ডিম থাকি কমপক্ষে 10টা বাচ্চা ফুটায়। ও আচ্ছা, তুমরার হিসাব তো দেখরাম বাক্কা লাম্বা। তিন আলি ডিম থাকি 10টা বাচ্চা যুদি ফুটায়, তে তো ই বাচ্চাইন বড় অইবো, হিয়ালে মেকুরে খাইলেও তো আর নইলে পাঁচ ছয়টা থাকে। আর ইগুন যুদি বাজারজাত করা অয় আর বাজারো নেওয়া অয়, একটার দাম যুদি 1500, 2000, 3000 করে, তো তো বাক্কা হিসাব। আচ্ছা, ইতা বাদ দেও, এক কাম করিও। এ বেটাইন, আমার কথা হুনরায় নি? হুনরায় নি বেটাইন? জি, জি। তে না, না, হুনো, বেজার অইও না, বিচার মন্তাজ আলীয়ে করিয়া দিবা। ইখানো তুমি না বেজার অইও না, ঘটনা অইছে, গিয়া কইও, শুক্রবারে আঞ্জা বাদে বিচার। যাও, অখন যাও, শুক্রবারে আঞ্জা বাদে বিচার। আমারে বাঁচাও আপদ থাকি। যাওগি। আচ্ছা রে, বাতে যাইগি। আচ্ছা, যাও, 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 যাও। ঘটনা বুলাইরা রে বাবা, অকল মন্তাজ আলী কুনবায় দেখতাম, এত সময় পাস করি আর দিলায় না। আসসালামু আলাইকুম মন্তাজ চাচা নি বা? ওয়ালাইকুম সালাম, তুমি তাইন কিতা বা? ও বা, কটাই চাচার ফুয়াইন্তর কি বেজালর সমাধান করা যায় না নি? লাভ নাই রে বাবা অকল, হে অইলো গি গার তেরা মানুষ, আস্তা দিন চিল্লাইলে হাঞ্জা বাদে এক জবাব দিবো, আমি যেখান কইছি অখান। ফুয়াইন্তে বিচার দলা কররা বা। ও ইখান জানি, অইলে শরম করের যে ফুয়াইন্তে নানি কটাই ভাইর উপরে বিচার দলা কররা। নিজর গেছে কিলা লাগে নানি বা, কারণ অইছে কি ফুয়াইন্তর মাধ্যমে যে বাপর বিচার, আমার গেছেও কিলা লাগের, মাইনষে হুনলে তো বাদ কইবো। আর তাইন তো আমরার নিজর মানুষ, ফালাইবারও নায় বা, কেনে যে ইতা করইন, আমিও ভাবিয়া পাইরাম না। আমিও চাইরাম হকলরে লইয়া বইয়া তানর মনর অনুভূতিটা বুঝিলিমু। তো তাইন কিতা করতা, অখানও আমরা জানিলিমু না কিতা? বেটা তো বড় ভালা মানুষ বা, এই পাগলামি করইন কিতার লাগি? বয়স অই গেলে মানুষ তিতা অই যায় রে বা। না, ইখান অবশ্য ঠিক কইছো, মন্তাজ আলীয়ে মাততে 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 তো নাই বাত অই গেছে। যুদি মেম্বার অই যিতা নানি, তে ই 8 মাসে কয়বরো গেলাগি অনে। আর যাই হোক, তারার বাপ ফুয়াইন্তর সমস্যা, ইটা আমরা এক সমাধান করি দিমু নে। গাঁওর মাইনষে জানার দরকার নাই। আইও, এক কাম করো, যাই, চেয়ারম্যানর লগেও মাত আছে, বাজারো যাইতায় নি? আও, চা খাইলিবায় না ভাই, আও। আচ্ছা, রাখি। বিলাল, তুমি এক কাম করো, ওই চাবিটা চৌকিদাররে নিয়া দেও, আর কইও চাল বাটা আরম্ভ করি দিতো, আমি একটু পরে আইরাম। জি আচ্ছা, দিরাম নে চাবিটা। আচ্ছা। কিতা অইলো? তুমি তো কুনতা কইলায় না। অয়, ভাত লও, আমি অনো ইউনিয়নো যাইতাম অইবো চাল বাটাত। আমি তুমার ভাতর কথা কইরাম নি? তে কিতা কইরায়? বুঝাইয়া কও। তুমারে না কইছি আমার বইনগুর নাম দিতায়। ইতা কিতা মাতো তুমি? তুমার বইনর বিয়া অইছে নি? গর্ভবতী ভাতাত নাম দিতাম? ও হুনো চাইন, ও ইতা কিতা মাতো তুমি? মাইনষে জাননি, তাইর যে বিয়া অইছে না, খালি তুমি আর আমিও না জানি। এই, তুমি বুঝো না কেনে? না জানলেও কাগজপত্র সব জমা দেওয়া লাগবো। পয়সা দি এখান বানাইলিবায়, অখন তো পয়সা দিলে জিতা মানষরও মরা সার্টিফিকেট মিলে। হে মোল্লা, হ্যাঁ? আমার আলী বা, কটাই ভাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কিতা কও? এরে, অলক্ষী মান আমি মাত মাতবায় না কইয়া দিলাম। কিতা বিষয় চেয়ারম্যান সাব? বুঝলাম না। তান বইনর বিয়া বইছে না, আমি বিলে গর্ভবতী ভাতাত নাম দিলাইতাম। হাছানি, যা দিলাও আমার গেছে বিয়া, সহজে ভাতা পাইলিবায়। কটাই ভাই, ও কিতা কইলায় তুমি? আচ্ছা, তুমরা কিতা অউ প্রত্যেক দিন মাইর করো নি? আগে করতাম না কটাই ভাই, চেয়ারম্যান অওয়ার বাদ থাকি শান্তি নাই একটুও, ঘরেও নাই, বাইরেও নাই। হাছানি? আচ্ছা তে। আচ্ছা, আচ্ছা, আমরারে চা দিও। কিতা বা কটাই ভাই? দরকার বলতে ফুয়াইন্তে আমার উপরে বিচার খাড়া কররা বা চেয়ারম্যান। ওই বা, তারা তো আমার গেছে আইছলা, তুমি ইতা কিতা লাগাইছো? আলগা করিয়া দিছলাম তো তারার ভালার লাগি, অখন তারা জাগা সম্পদ চায়। চাইবো নায় নি, দিলায় তে তো সবতা দিতায়। হ্যাঁ? তুমিও অখান কও নি বা চেয়ারম্যান, বুঝলাম না। ইখান তো তারার কথা বা, আর বিচারো বইলে অখানই মাত আইবো। আমি ইখান মানতাম নায় রে বা ভাই, সম্পদ যুদি পাইতেউ চায়, তাইলে আমরা বুড়া বুড়ি মরিয়া হারলে পাইবো, এর আগে নায়। এক কাম করো, অনে আর মাতিয়া লাভ নাই, কাইল বিকালে মন্তাজ আলীরে লইয়া বই যাই। বও, আমরার মেম্বার তো আর দেশো নাই, ফেল মেম্বাররে লইয়া বই যাও, ইনো সমস্যা কিতা? আচ্ছা, যাইমুনে। তে যাইগি আমি। চা খাইতায় নায় নি? না, খাই, একলগে বইয়া খাইমুনে। আচ্ছা, আচ্ছা, যাও। চা বানাইছো নায় নি? আমার বইনর যুদি ভাতাত নাম না দেও, তে আইজ থাকি ডেগ ঘরো বইতা না চুলাত, মনো রাখিও। অতার লাগি মানুষে কইন, অশিক্ষিত মানুষরে সঙ্গী বানাইতায় না। ও সোনার মাই গো, হুনরায় নি? চান্দুর মা, এরে, অখন আমি অশিক্ষিত অইগেছি, নায় নি? আগে নু বিয়া করবার লাগি খরে খরে আটরায়। ঠেকি গেছি আমি, অখন বাঁচতাম কিলা? কিতা কইলায়? আমারে বিয়া করি তুমি ঠেকি গেছো, নায় নি? তুমার আল্লার দোয়াই, মুখখান বন্ধ করো। যাইরাম আমি ইউনিয়নো। যাও, অখন একবার যাইরায়, এরলাগিও মাতলাম না, কইয়া দিলাম। আইজ বাড়িত আইলেও তুমার একদিন আর আমার সাত দিন, অউ মনো করবায়, কইয়া দিলাম। বুঝছস রে ভাই, অখন আমরা চিন্তা করিয়া, আমরা যে একটাও করমু, চিন্তা ভাবনা করিয়া কাম করমু, বুঝছো নি? চিন্তা তো করাও লাগবো রে বা, বুঝছো নি? আব্বারে লইয়া আর ভালা লাগের নায়। ওই তো হানু। মন্তাজ চা নি রে বউ, অনো খাড়াও চাই। আর ইনো খাড়া অইয়া কিতা করতাম রে বাবা, তুমরার ইতা হালতে নানি আস্তা গাউয়ে খালি ছি ছি দিরা। ওবা মন্তাজ চা হুনো, তুমি গাউর চাচা হিসাবে, মুরব্বি হিসাবে আমরা দুই ভাইয়ে তুমারে সম্মান করি, ঠিক আছে? অখন বাবারে ওবা ই যে পাগলামি শুরু করছইন, বুঝছো নি? অখান তা কিলান সুন্দর একটা সমাধান করিয়া দেও বা তুমি। ওই রে বা মন্তাজ চা, তা মাইনষেও মাতামাতি করে, অউ তো অখন তুমিও কইরায়, ইতা হুনতে আর ভালা লাগের না। একটা কথা কই কিতা হুনো, আব্বায় যখন আমরারে আলাদা করি দিলাইছইন, তে আর অখান বইয়া মাতিয়া দেও যে সয় সম্পত্তি যেতা আছে সবতা আমরারে একলগে দিয়া দিলাইতা। হারছি রে বাবা ইতা মাতিয়া, তুমরার যে বাপ নানি কত লাখান কইছি, ইতা কানো উলয় না। মন্তাজ চা, অউ যে আমরা দুই ভাই একলগে বড় অইলাম, কুনুদিন দেখছো নি কুনু মাইরজোর করতে? না, না, হিতা তো দেখছি না। ওই তো, বাবায়ও একদিনে আমরা দুই ভাইর বিয়া দি দিলা, তুমি তো গিয়া খাইলায়, হুম? খাইলা। খাইলায়। অখন অইছে কি চাচা, আমরা খিয়াল করছলাম, বড় আশা করছলাম যে হুরুতা মুরুতা অইবো, বুঝছো নি, ভাতিজা অইবো, বউ বাচ্চা লইয়া, বুঝছো নি, মা বাপ লইয়া সুন্দর একটা ফ্যামিলি অইবো বা হ্যাপি একটা ফ্যামিলি অইবো, সুখের একটা সংসার অইবো, কিন্তু বাবা তো করবার দিরা না, বাবা তো করবার দিরা না। ই ভাইরে, বুঝছো নি, হুরু থাকতে মাত্র আমি কত মায়া করি ফালছি, আমি জানি। বানা খাগুয়া। বুঝছো নি? ইগুর লাগি আমার জান কাড়া বা, বুঝছো নি? এত মায়া ইগুর লাগি। অখন বাবায় যে বিরাজ লাগাইছইন, তাইন তো চাইরা নি, তাইন ফাটল ধরাইতা। না, না, ফাটল নায়, তুমার বাপে আসলে জিনিসটা বুঝরা না। কিছু মাইনষে মনো কয় কান মন্ত্রও দের তুমার বাপে। কান মন্ত্র দউক আর যেতা, অউ যে আমরা ভাইয়ে ভাইয়ে যে দ্বন্দ্ব লাগবো। আমি মাতি রে ভাই হজরিতা। ও বা, যেলা অউক রে বা, আব্বারে অখানতা বুঝাইয়া, বুঝছো নি? ভাইর গুন ভাইরে আর আমার গুন আমারে দিলাও। আমার আর ভালা লাগের না ইতা ব্যাং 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 ব্যাং। আমি আমার ইতা সবতা বেচিয়া, আমি টাউনো যাইমুগি রে বা। গিয়া অনো বাসা লইয়া আমার বউ লইয়া থাকমু। আমার আর ইতা জানে আঙ্গা যার না। আচ্ছা। যেবায় যাই অউবায় মাইনষে মাতায়, যেবায় যাই অউবায় মাইনষে মাতায়। আচ্ছা, আচ্ছা, আচ্ছা। ইগুলো এমনে হাই প্রেশার। ওই যে রে বাবা, তুমরা অততা টেনশন করিও না। বাপর লাখান ইতা পাগলামি তুমরার মাথাত হারাইও না। বাপ কিবা পাগল অইগেছে কুনতা বুঝের না। এরলাগি ফুয়াইন তুমরা বুঝতায় নায় নি, বুঝদার ফুয়াইন। আমি যতখানউ পারি তুমরার বাপরে কইমুনে। আর হুনছি যে সামনে বিচারর ডেট এটা দিছইন চেয়ারম্যানে, হকল বিচারো থাইক্যো, দেখি এটা সমাধানও যায়নি। বুঝছো নি? ও ভাই, ই তো বুঝলাম চেয়ারম্যান সাব আইবা, সব আইবা, সমাধান অইবো, হি? তুমিও তো বা কম নায়, তুমিও এলাকার গণ্যমান্য একজন মানুষ, বুঝছো নি? তুমি তো মেম্বারি খেলাইলায়, ফেল মেম্বার, তুমার একটা নাম লাগছে না নি? বেটারে চলাইও না তে। না, না, চলাইয়ার না, চলাইয়ার না, ইখান তো নাম লাগছে। চাইরটা ভোটে বেটা ফেল মারছইন, বুঝছো নি? আর না তো বেটা আগুয়াই গেছইন, পুরা মেম্বার অই গেছইন। জি, জি, জি। অখন কিলান সুন্দর রে বা, অখানতা দিয়া ধরো, জানে আর জারের না, বুঝছো নি? আমার মনর কিতা জানো নি? চাচা যুদি লাগি বাজি লাগি যাইন, তে একটা সাইড লাগাইয়া দিলাইতা পারবা আমরারে। ওই, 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 আমার নিয়ত অখানউ। কথা এখান কইয়া তুমরা দুইও ভাইয়ে কাবার দিলাইছো, বুঝছো নি? যাই হউক, রাগ নানি আমার নাভি থাকি অলকম পর্যন্ত উঠিয়া আবার লামি গেছে। আর রাগরও দরকার নাই, লাঠিও জাগাত থাকউক। ঘটনা অইছে, যে কথা তুমরা কইরায়, আচ্ছা সমস্যা না, বিচারর দিন আমিও একটু যত পারি সুপারিশ করমুনে, অইবো না নি? ও চাচা, যাইরাম গি রে বা। আর বুঝছো নি, বেজার অইও না। ভাইয়ে তুমারে ফেল মেম্বার কইলিছে। ও গুলামর ফুয়া, আবারও নাম ধররায় নি, যে নাম তুললে আমার বারে অলকম উলকম জ্বলি যায় গিয়া, ইতা মাথাত তুলিস না গুলাম। চাচা, চাচা, তুমার না খাক গো, না খাক গো। বাদ দে, না খাক দে, না খাক দে। মায়া। ওই, ওই, অইছে রে বাবা, অখন ঘটনা অইছে না নি? আমারে ফেল মেম্বার খান কইও না রে বাপু, তো আমার ভিতরে জ্বলে, জানো না, আমার কতটা টেকা লস অইছে। মাত্র চাইর ভোটে পাস করছো রে বা, তুমি তো মেম্বারও। ফেল করছি। ফেল করছইন, ফেল করছইন, ফেল করছইন। আচ্ছা, যাও, তুমি ফার্স্ট যাও, আমরার কাছে ফার্স্ট বা তুমি, বুঝছো নি? ইয়া, মানে, যদি ফার্স্ট অইতো, দেখো, বুঝরে কিতা করলো নি? তুমি বেটার সামনে খালি fail member, fail member. মুখে দিয়ে আইও, তখন আমি কিতা করতাম? বাটো। ওই দেখো, এর আগ দেখা। আইও রে বা, খালি নয় যে বেজাল খান বাড়াইও না। এই বেটা উছলিলে আরো সমস্যা আছে। ভাই, ও ভাইজি, ভাই গো। কিতা রে মতই? ডাকলে কিতার লাগি? বিচার কাইল বিকালে গো। মনো কয় দুলাভাই বেশে পড়ি যিবা। বেশে পড়ি যিবা? ইতা কিতা কস? জাগা সম্পত্তি সবতা বাটাবাটি করি দেওয়াই লাগবো। ও কিতা কস? তানে বারবার না করছি, ইতা পাগলামি করতা না। ইনো পাগলামি কিতা অইলো আম্মা? তাইনর ফুয়াইন্তরে তো দিতা না নি? মাতে তো লাগে বারা কেউরে দিতা। ও, আপনার মাতে লাগে বারা কেউরে দিতা। না, ইখান ঠিক আছে। বুয়াই, ইখানো তো তুমার তো বাট একটা আছে। আমার বাট মানে? তুমার একটা অংশ আছে না, ইটা উদ্ধার করতায় না? ওই, আম্মায় তো পাইতা, তানও হক আছে। বুয়াই তো আমি ছাড়া ই জগতো আর কেউ নাই। কে কইলো? তাইনর দুই ফুয়া আছে, ইখান আপনার চকুত লাগে না। ওটি, জামাইরেও পাইলিতায়, হরিরেও পাইলিতায় নি। ই কিতা কস মতই? আমার বৌমায় তো ঠিকউ কইছইন। ইয়াল্লা, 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 বুয়াই, আমি তুমার আপন মার পেটর ভাই, ই কথা কইলায় কিলা? হুনো মামা, তুমার বাপর সম্পত্তি তুমি তো একলাউ খাইরায়। আমরা কিতা আম্মার ফরাইজ আনাত গেছি নি? ও, তুই তো আমারে ফরাইজ দিতে, উল্টার আমার জামাইর সম্পত্তি চাইরে। উল্টা বেড়াত পড়ি গেলাম না কিতা? মলমে মনো কয় কামাইতো নায়। ও দেখো, মামা চিন্তাত পড়ি গেছে। না বেটি, চিন্তা নাই, চিন্তা নাই, তোমার বালা থাকো, তোমার বালা থাকো। কিতা বিষয়? মুতিয়া সুরা গেলাগি দেখি। আব্বা, তাইন সম্পত্তির ভাগ নেওয়াত আইছলা। ই কিতা কও? নিজর ফুয়াইন্তরেও দিলাম না, আর হে কিলা আশা করি? ভাবি, আইও যাইগি ইখান থাকি। ওই, আটো। কিতা? গেলাগি দেখি, আমার উপরে রাগ না কিতা? তোমার উপরে কে খুশতে? তুমিও নায়নি। কিলা খুশি অইমু কও চাই? আমার সংসার ভাঙ্গিয়া তছনছ করিলাইরায়। ও, ওটার লাগি চেয়ারম্যান ও ফেইল মেম্বাররে লইয়া আমারে বেইজ্জত করার ব্যবস্থা করছে। বালা করছে, তোমার শিক্ষা পাওয়া উচিত। ওই, ওই, এরারে দি না অইলে আন্তর্জাতিকভাবে বেইজ্জত করবো, বলতে সারা ইউনিয়ন ডাকাইয়া। এখনো সময় আছে, পাগলামি বাদ দিয়া সমাধানো আও। আইমু তো, কাইল বিয়ালে বিচারো বই গেলে একটা সমাধান অইবো, বুঝছো নি? ইটা তুমি চিন্তা করিও না। ই মানুষটার মাথা একবারে গেছে গিয়া। মামা, ও বা, কিতা অইছে? ই কান্দো কেনে? মন খারাপ দেখি তুমার, কিতা কইছো মামা? কোথায়? তুমরার বাপে আমারে দূর, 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 দূর করি বার করি দিছইন। দেখছস রুবেল, দেখছস? বাবার মাথা বুঝছস তুই ফুড়া গেছে, ফুড়া গেছে। তান অইলা গিয়া আমরার আপন মামু, মাইজির আপন মার পেটর ভাই, বাবার আপন হালা, তাইন পারলা নি? তাইন পারলা নি আপন হালারে দূর দূর ছেছে করি বার করি দিতে? তানরে কিতা দেখতে বিলাইর লাখান লাগে নি? বা, মামুজি, তুমি কিতা রং করিয়া মিয়াও মিয়াও কইছলা নি তানরে? দূর বেটা, দূর বেটা। আমি তো মাতলাম বালার লাগি, বালার লাগি মাততে না আমি খারাপ অইলাম, কার লাগি মাতছি? হ্যাঁ? তুমি ইতা দেখাইছলা নি বাড়িত? কিতা? ও যে, দূর বেটা, দূর বেটা, ওটা কইছলা নি? ওরে বাবারে, তুমার তানরে কিলা বুঝাইতাম? বুঝছি, বুঝছি, বুঝছি। একো জাগাত একো নমুনায় মাতা লাগে বেটাইন, বুঝছো নি? ই তো দুঃখের মাত মাতরাম তুমরার লগে, আপন ভাগনা তুমি তাইন। না খাগো, না খাগো, হুনিয়া গো তো, বেজার অইও না। কিতা মাতো রে বা ভাইসাব, তাইন তো অইলা হালা, বউর ভাই, তুমি আমি তো তার নিজর ফুয়া বা, আমরার লগে কি অবস্থা কররা, আর তুমি কইরায় হালা, আর মামুর লগে কেনে ইতা করলা? মামাই, আমার দুষটা কিতা জানো নি? তুমার তান লাগি মাইত্যা দুষ। কইলাম তারা যে সায় সম্পত্তি আছে, জাগা, জমি দিলাও আলাদা করি, বাড়ি তো পাট পাট করি, হ্যাঁ? টেকা পয়সা তালে বেঙ্গন তুললে না, তারা আলাদা করি দেও। অত বিপদ তো ওখানো, বালা মাতিলিছি, অত আমার দূর, দূর, দূর। খুব লজ্জা লাগছে আমার। মামা, কিতা যে কইতাম দুঃখের বিষয়, বুঝছো নি? কুন সময় আখতা হুনবায়? এই মনাই পৃথিবীত আর নাই, বুঝছো নি? এই বাপর জ্বালায় যন্ত্রণায়। আগে তো বিয়া করতাম, বিয়া করতে দিন করতাম না, বুঝছো নি? অখন তো বউ লইয়া বিপদ, যুদি বিয়া করতাম না, অত সময়ে মনাই যেছা গাছো ফাঁস লাগিয়া মরি গেল না, বুঝছো নি? এই বেটার যন্ত্রণায়, বুঝছো? না পারলাম কেউরে কইতাম, না পারলাম সইতাম, নিজর কষ্ট নিজর ডেগর ভিতরে হারাইয়া রাখি আর হড়া উদলাইলো সরম। বাজান রে, অজগরের লাখান ফাস করি উঠছে না আমার উপরে। ও বা, হুনো, বেটা অজগরের লাখান ফুলবো নি, ইতা তো হাফুড়ি বংশ, হাফুড়ি বংশ, বুঝছো? আমরার মাইজির বংশ, তুমাদের বংশ, কত বালা বংশ বা। ভাইসাব রে বা, তুমার অউ একটা দুষ, সেদাইতে সেদাইতে অনো নিজর আটি উঠে সেদাইলিরায়। কটাই মিয়া যুদি হাফুড়ি অয়, তে আমরা তো হাফুড়ির বংশর নানি। ইতা কিতাত মাত মাতো? আর ও মামা, তুমি একটা কাম করো রে বা, ইতা অখন আর মাতিয়া লাভ নাই। তুমি চলো আমরার লগে বিচারো। মামাই, কের বিচার, কের আচার, হ্যাঁ? যে বেইজ্জতি অইছি আমি, হ্যাঁ? তুমার তান বাড়ি বাড়ি আমার পাওয়ার আগ্রহ অইতো নায়, বুঝছো নি রে বাবা? খাল সাপ। ও বা, তুমি পাও দিয়া আটিয়া যাওয়া লাগতো না, তুমারে কুলো করি নিমু। আর হুনো, তুমি মামু অইয়া যাইতায় নায়, তুমি আমরার বিচারি অইয়া যাইবা। ওই, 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 ওই। না করলাম নি রে মামা, আমার পাও যাইতো নায় তুমার তান বাড়ি বাড়ি। হায় রে বাবা, আইও রে বাবা, আইও। কেনে? আও, আও, আও। ও ভাইজান, ভাইজান রে, তুমি তাইন যাওগি, আর আমার আল্লায় আনাইলে আইমু নে রে বাবা, ই বিচারো আমি না, আমি না। যাইতায় না তুমি? যাইগি রে বাবা। যাইতায় নায়? বাবা, যাইগি রে বাবা। যাইতায় নায়? বাবা, কেনে রে বাবা, না। যাওগি। যাওগি, কেউরে দরকার নাই, যাওগি। এটা মায়া মামার। না, মামা, মায়া আইতাম না, আমার মায়া এমনে, এমনে বাস করে যাইগি। যাওগি। যাইগি বাবা, আল্লায় বাঁচাইলে। যাইগি। যাও, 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 ও যাও, ভাই যাও। সাহেব, হ্যাঁ? আব্বায় মনে হয় বেটারে বেশি বেইজ্জত করিলিছে। আনাইলে ইলা আবার রাস্তাঘাটে আমরা, আমরারে বেটায় জুরে লইয়া বাড়িত যায়গি। আচ্ছা, আটো, অখন ইনো উবাইয়া লাভ নাই। আর কিন্তু আরেকখান কথা কইয়া দিরাম তুমারে, বিচারো তুমি পয়লা মাতো মামুর মাত মাততে অইবো। মামুর মাত মাততাম না নি তে, হ্যাঁ? মামু গেছে বনির বাড়ি, তান কুন বিবেকে, তান ইনসাফ খান্তা কুন মুনাসিবর ঘরো থইয়া হালা বেটার লগে অলান ব্যবহার করলা? অখন ইনো উবাইয়া না মাতিয়া আটো, আমরা কাম আটাই গিয়া। দুর্ব্যবহার করলা। ভাই, ভাই, আলাপ শুরু করি, আর তো অইতো নায়। ওই, শুরু করো। কও চাইন, আজ কি কারণে বাপের উপরে বিচার? কও তুমরা। ও ভাইসাব, তুমি কইলাও। ভাই, আমি কইরাম। আসসালামু আলাইকুম। সম্মানিত আজকের এই সভার ও মেডের টেকার ফুয়া, কায়দা করিও না, যেতা কওয়ার সবপারি কইলাও, সবতা জানি আমরা। যাও রে। আপনারা তো জানইন, আমরার আব্বায় আমরা দুই ভাইরে এক দিনে বিয়া করাইছইন। কিন্তু এই বিয়ার 6 মাস অইলো না, আমরার বাপে পারইন নি আমরা দুইটা ভাইরে আগলা করি দিলাইতা, আপনারা এর বিচার করউক্কা। ওই দিছি তো, বাদে কিতা তারার গেছে কইয়া যাও। হুনউক্কা, আমরার আব্বায় আগলা করি আমরারে দিছইন, বুঝছইন নি? আচ্ছা যাও, তান খুশি লাগছে, আমরারে আগলা করি দিলাইছইন, কিন্তু খালি তো ডেগ দুইটা দুইটা দিলে অইতো না, অলান তো বিষয়। কিতা কস, মাতস না? ওবা, খালি ফেসাইও না। হুনউক্কা চেয়ারম্যান সাব, আব্বায় যখন আমরারে আগলা করি দিলাইছইন, তে আমরা সয় সম্পত্তি যদি কিছু পাইয়া থাকি, আওতা কউক্কা আমরারে দিলাইতা, তো তো সমাধান শেষ। কটাই ভাই, তুমার মতামত কিতা কও চাইন? হুনো চেয়ারম্যান, সম্পদ যা আছে আল্লার হুকুম, ই সম্পদ তারাউ পাইবা। তবে আমরা বাঁচিয়া থাকতে নায়, ই সম্পদ আমরার নামে, আমরা মরিয়া হারলে তাইন পাইবা। ও হুনো চাইন আরক মাত। ও বা, আগলা যখন তারারে করিয়া দিলাইছো, তে তো আর সয় সম্পত্তি সকলতাও বাটবাটুরা করিয়া দিলাইতায়। ই আরক বেড়া লাগাইয়া রাখরায় কেনে? হুনো রে বা মন্তাজ আলী, জিতা থাকতে যা দিবার দিলাইছি, আর বাকি তারা মরিয়া হারলে পাইবো নে। চেয়ারম্যান সাব, আমরা তো দুই ভাই আগলা অইতাম চাইছলাম না, আমরার বাপে জুরে যাতাইয়া আমরারে আগলা করি দিলা, হি? কিন্তু দুঃখর বিষয়, গাঁওর রাস্তার মানষে যখন আমরারে পায়, রাস্তা বায় যখন আমরা আটিয়া যাই, তখন উঠি আমরা দুই ভাই মাউগা অইগেছি। আর পুয়াইন্তর সাল্লাত পড়ি আমরার মা বাপরে আমরা দূর দূর ছেছে করি হরাইয়া দিলাইছি। জি অয় চেয়ারম্যান সাব, অখানতা কেনে করাইলা, অখানতা আপনে জিকাউক্কা চাই আব্বারে। হুনো চেয়ারম্যান সাব, মা বাপর দায়িত্ব অইলো গিয়া বাইচ্চাইন্তরে জন্ম দেওয়ার পরে লালন পালন করিয়া মানুষ বানানি। ইখান তো জানি বা, আগলা করলায় কেনে, হখান কও। হুনো চেয়ারম্যান, এক সময় সংসার বড় অইবো, বাইচ্চা কাইচ্চা অইবা, নাতিনসা পাইমু, কাম লইয়া বেটিন্তে মাইর করবা, রুজি লইয়া ভাইয়ে ভাইয়ে মাইর করবা, এর লাগি দিলাইলাম। কারণ এক ভাই আর ভাইরে কইবা, আমি সংসার চালাইলাম, আমার রুজি বেশি, একজনে মানতা না, একজনে মানবা, ইতা লইয়া এই সংসারর মাঝে নানা আর একটা সমস্যায় দেখা দিবো। ইখান ঠিক রে বা, ইলা সমস্যা আমরারও আছিল। বালা খানি খাইতা পারতা নায় তো, বালা এখান কাপড় যে বউয়াইন্তরে নিতা তাও পারতা নায়। ও বাবা, ইখান কিতা কইলায়? ঠিকউ কইছি বেটা, কারণ ঘরো তো বউ দুইজন, তুমার দুখান কাপড়র পয়সাও অইতো নায়, দুইটা কাপড়ও কিনতায় পারতায় নায়, বউয়াইন্তর কপালো কাপড় আর জুটতা নায়। বালা কুন্তা খাইতে অইলে, ধরো মনো করো গরুর গুস, চিন্তা করবা ই ফ্যামিলিত গরুর গুস তো মানুষ 10 জন, গরুর গুস লাগলে 10 জনর 2000 টেকা লাগবো। ইতা চিন্তা করিয়া গরুর গুস কিনতায় নায়, দেখবায় বছরর মাঝে গরুর গুস আর নারো যাইরা না। যদি একলা থাকো, ঠিকউ সাহস অইবো, বউ বাইচ্চারে খাওয়াইতায় পারবায় কিনিয়া। ওগো, ইতা তুমি কিতা মাতো? হুনো জাহানারা, যত বড় ফ্যামিলি অউক, যত বালা ফ্যামিলি অউক, এক সময় ফাটল ধরে। এক বউয়ে কইবা, "আমি আজকে ঝাড়ু দিছি, কাইল ঝাড়ু দিতাম কেনে?" হেইন কইবা, "আইজ আমি রানছি, কাইল আমি রানতাম কেনে?" নাতিনসা এগু অইয়া হারলে কইবো, "তাইর হুরুতা লইয়া তাই ঘুমাই থাকে, সংসার কিতা আমার একলা নি?" ইতা নানান মাত, নানান ঝামেলা। আমার বিয়াইর বাড়ির যদি মেহমান অকল আইয়া উঠইন, তে আরেক বউয়ে উঠিয়া কইবা যে, "তাইর বাপ আইতেউ দেখা যায় মুরগা আনি লইলা, কালকে আমার বাপ আইয়া গেলা, কুন্তা দি খাইলা না।" ইতা মাথা ব্যথা কেউর নাই। ইতা শতকরা 95টা ফ্যামিলির মাঝে আমি দেখিয়া আইরাম। তুমার একটা কথাউ ফালাইবার নায় কটাই ভাই। অতার লাগিউ আমার ফুয়াইন্তরে আমি মনো থাকতে আগলা করিয়া দিছি। এখন যদি বালা কুন্তা রান্ধে, আর মনাইয়ে মনো করে বুলে আমার ভাই ভাতিজারে দেই, ইটা তার ব্যাপার। এর মাঝে যদি আমার রুবেলে তার মারে শাড়ি একটা আনিয়া দেয়, ইটা তার নেক আমল। ও আব্বা, আগে যদি বা আমরারে ইলা বুঝাইয়া কইতায়, তে তুমার উপরে আমরা ই বিচার খাড়া করলাম না অনে, আমরারে বা তুমি মাফ করি দিলাইও। আব্বা, তুমার খুশির মনে আমরা সংসার আলাদা করলাম, কুনু দুঃখ নাই আব্বা, কিন্তু আমরারে তুমার খেজমত তনে আমরারে হরাইয়া রাখিও না। আমরারে তুমিতাইন যে খাওয়াইবায় খাইমু, যে ফিন্দাইবায় ফিনমু, তবে আমরার বুঝ আমরার মুঠিত রাখি দিমু। ইখান আবার কিতা কও কটাই ভাই? সম্পদ, এই সম্পদ যদি বাটিয়া দিলাই, তাহলে মা বাপর আর কদর থাকে না মন্তাজ আলী। ইখান খালি আমার কথা না, এই সমাজো শতকরা 90 ভাগ মানষর ই অবস্থা, পরিস্থিতি দেখিয়া। আব্বা, আপনার সব কথা ঠিক, আমরার সব ভুল। আসলে সব বাবা মারও উচিত বাইচ্চাইন্তরে তার নিজর সংসার বুঝাইয়া দেওয়া। মাই গো, আমরার সমাজো ইলা আছে, বড় ফুয়ায় আস্তা জীবন ভাই বইনাইন্তরে পালতে পালতে তার ফুড়ি যে সময় হে বিয়া দিত, অউ সময় সমাজো গিয়া হে ভিক্ষা খুঁজে। কেনে? আপনারারে কইরাম, বাইচ্চা কাইচ্চা বিয়া করাইলিছইন, দেউক্কা আগলা করি, যার যার নসিব আনমান খাইবা, কারণ রিজেকর মালিক আল্লাহ।